recording from Masbat aru dua kali yate hepesilu nolbarir pura Masbatot aru yate asilu guest asot aru aji year pura motamoti Tezpur jam aru Tezpur pura kot jabo paru na paru kom babo video tu sai dekla to sai dekho aji re video bol bisi thamaka abo aru pura tar tanok dunia kaya ready korisu sob sob bandi kine pura packing korisu dia jas jabo lage aru amar bhai ruta dikhe asu ejon hol Uttar Pradesh aru Jharkhand le pura khumai ase ebile dada hote ase aru Bhai, good morning. Kaisa haal hai? Bahut badhiya. Ye dekho, so raha hai abhi. Abhi so ke uth raha hai bhai. Aaj file ko na bye bye dena padega. Bahut dukhi dukh lag raha hai. Mane bahut bisi bya lage ase mane ki kom. Ek loge thakilo aaj bahut bisi phal lagise. Ekdam apna hai. Kya bolu? Bhai jaisa. Jo raat ko tumne kidnap kiya. अभी तो हम लोग यहां पे एक दिन আজি ভাইটো ইয়াতে থাকিব তারপর নেক্সট ডে অরুণাচল যাব না অরুণাচল যায় না অরুণাচল যাব আর তার বিষয় হচ্ছে কিম কিবা কিবি মানে সম্পূর্ণ নোটিস কোন ঘড়িব আর বঙ্গাইগাঁও হয়ে যাব এদিন হয় না বঙ্গাইগাঁও হয়ে সিকিম যাব হ্যাঁ সিকিম তো যাতে মে হাম কল করনা হ্যাঁ আমার ঘর মে লে যাবো আপকো তো দেরি হইছে ইদিয়া আইফিলে ইয়া এইটো মেইন গান হনি হলে যাব লাগে তেতিয়া মজাটো পাওয়া যায় হ্যাঁ না गाना सुन के जाओ साइकिल पेडल मारो जोर से रात को तुम्हारा गाना था भाई मजा ए बोले भाई ऑटो बाय बाय दिसु फिर मिलते हैं हमारे बंगाईगांव में बाय बाय फिर मिलते हैं बाय बाय दादा तो इतना कोई सुला है और किमान दूर बारो ना जानो बट गोई ठके हेलो फ्रेंड्स मोड बाबर और आप लोगों से मोड दिसल द फिलेस लाइफस्टाइल आरो बटमा आसु मास बतर पुरा गोयसु औरांगलोय आरो itu sih episode 3 aru aru jiwala aku bisa setel ke kompa sih mau olah sampai sekali kurasa aru aja sih titi itu di aru kurasa aja Tezpur aru kurasa saya bahkan sok saya bahkan ini moza lagi ya sekdom saya bahkan or maze aru tiga tuh lipat oleh motor motor sehari 5 kilometer mana saya aru eh file sok di dunia nazar aja আৰু বৰ্তমান আহি পালোঁ ঢিকিয়া জুলি আৰু ইয়াতে এতিয়া পেট পূজা কৰিলোঁ আৰু পেট পূজা এইফালে আমাৰ দাদাই আজি কৰি দিব পেট পূজা থেংক ইউ দাদা আপোনাৰ নামটো কিশোৰ কুমাৰ বৈশ্য থেংক ইউ দাদা এয়া চাওক পুৰা একদম ৰুটি ৰাতিপুৱা ৰাতিপুৱা আৰু ৰাতিপুৱা ৰাতিপুৱা মই ভাত নাখাওঁ সেইকাৰণে মানে ভাত খালে কি হয় এলি হোৱা লাগে সেইকাৰণে ভাত নাখাওঁ ৰুটি ৰাইবা পৰঠা খাওঁ খাওঁ দাদা বৰ্তমান আহি পালোঁ Tezpur আৰু এতিয়া কৈছোঁ টাউনৰ ফালে আৰু কট কট ঘূৰো কট কট নঘূৰো দেখা পাব অকল আৰু এয়া হৈছে Tezpur আৰু বৰ্তমান বাজিল 2টা আৰু আহি পাইছোঁ Tezpurত 11টামানতে আৰু এতিয়া তাৰখনক ইয়াতে থৈ এতিয়া যাম ৰিচাবাটৰ ঘৰত আৰু এজন দাদাহঁতৰ ঘৰতে আছোঁ আৰু আজি ইয়াতে থাকিম এতিয়া কৈছোঁ ৰিচাবাটৰ ঘৰত তাৰপিছত Tezpur পূৰা একদম উল্টা পুল্টা কৰি দিম গৈ আছোঁ এতিয়া এইফালে ৰাস্তা আৰু এইফালে আমাৰ ৰিচাবা আৰু আজি Tezpur একদম পুৰা ঘূৰাব অঁ ঘূৰাম মানে মোক ভাগৰ লাগিছে মানে কি হ'ল যোৱা কালি তিনি ঘণ্টামান টোপনি মাৰিছোঁ সেইকাৰণে আজি ভালকৈ এতিয়া টোপনি মাৰিলোঁ দুই ঘণ্টামান ফুৰিব যাব একদম পুৰা চলো আৰু বৰ্তমান পাইছোঁ পুৰা একদম টাউনৰ চৰ ৰাস্তাৰে আমাৰ স্কিল আৰু আহি পালোঁ ৰিচাবা অটোৰ ঘৰত আৰু আহিয়ে ডাইৰেক্ট পুৰা একদম খানাত বহি গৈছোঁ আৰু খানা চাওঁ নাকি কি আছে এইফালে দালি এইফালে বাগন হ্যাঁ এই বেছি নালাগে দুটামান হ'লে হৈ যায় এইফালে পাপৰ এইফালে মাংস থেংক ইউ বাইদেউ এইখিনি যোগাৰ কৰি দিয়া একো নাই একো নাই এতিয়া খাই লওক তাৰপিছত ফুৰিব গৈ আছোঁ গুড ইভিনিং সকলকে আৰু বৰ্তমান আছোঁ ফুৰিবলৈ আৰু সেই কি ঠাইক ৰুদ্ৰপদ আৰু এইফালে আছে ব্ৰহ্মপুত্ৰ আৰু এইফালে ইভিনিং অলপ ভিউ কি মজা লাগি আছে এয়া চাওক না একদম ৰঙা ৰঙা হৈ আছে আৰু এইফালে পানী গাঢ়ুম গাঢ়ুম লাগিছে পানী মই পাৰি এয়া চাওক কি ধুনীয়া লাগিছে
Tinggesar mandir. Ya kok pak? Bhagawan khos. Iyade korisil bhi koy ajai tamote. Ha. Angol dino ki bol khus korisil bhi koy. Ha. Etam khori bhi le yate khori bhi le tolak mane jo ghar banay bhi le diya se. Ha. Ate sakile bhi bhi le bhi jaas bhi le koy. Tiga se. Koy aswit. Tate. Kusta Aruh file pahar. Aruh iya teh asih. Itu hari Sabtu. Cuma kan hari ini. Oh itu dosen guys. Itu hari khusus. Aruh iya pernah. Ekdom kuliah biris tu dekha jay. Hei file sok. Ekdom boga boga guys. Boga. Hei itu. Aruh kedi mana bisot. Taruh pura re guysu. Bisi di naya ro. Aruh dua tiga hari bisot guysu. Aruh iya guys. Bor mau putro. Hei file sati jal. Bud bisa miss kuriya su mas mari over naik udin. Mas mari over kan? Tak mas mari over kan? Kalau ni aku main master seni ke mai thiket. Dino tu mare. Aro iya teh kurang hoi YouTube channel asa sabo tes kuriyan. Galu sabo description link tu dia koi subscribe kuri digo. Aro iya belak thay iya puri bokwe su. Aduh, ini file sok. Mudah lagi sih. Aduh, bottom one apa lo Dewi Singkat beli, na? Picnic place. Aduh, bottom one kurang sih, dom. Nudir kakek kakek. Aduh, mudah lagi sih. Panas panas. But mau panas lagi Hindu. Ya, panas lagi nih. Panas lagi nih. Aduh, ini file sok pura. Tapi lo oleh sih. Aduh, kedi mau bisot. Pura tahan pukis jabo, aru mau ekor gue bawa deh na, pura itu tahan pukis jabo, itu katang, mau tahan tikiman di lagi kemana aru, ekor gue bawa por bawa deh, tahan pukis jabo, tapi so tahan orang kam aram pukis jabo, aru bottom aru sih pura itu naot, itu naokan asa itu burit, panin naya sih, buri buri teh utiasu, itu sok. Ini kita mau panin kek ya, aja panin naya. Aja panin naya, tapi buri teh sih, panu tuh yang lagi sih, feeling tuh olah olah logo parisu. Harami ini kos kari asu. Tak itu. Haru botoman hari kau pura rati. Itu aku kuri asu. Sao? Yang setes pu. Haru botoman asu setes pura di file sao. Citra lekha udan. Haru itu aku su fitrot. Haru kiki asu kiki nasi sao dekha. Nai. Bat rati hari kau. Tetapi morsu kure dekha mama. Apa nolak dekha? Bawa ini nai kompor maru. Maru ya sao. Kini ku agam lighting lighting. Sari yo pole ekdom pura laite la julia se tar bahut beshi dangor hoy but kiman khuribo paru na janu efor pura khuri asu lahe lahe ar rati hoy gol jehetu ar bahut beshi dhonnobad e rati o khure ase baido e amare deri hol khuriwa ekane rati na na ekodai khure ase jehetu bahut ar bele sauna pura ekdom laite light ar etu se pokhuri kintu pokhuri jen laga nai kunba dhori jabo pare pokhuri jen dhora bana jay pani ase na ki ase etu Aro baido kiba koi ki koi ase ki koi ase ekhon mane british or dinote bonwa hoisile agote coal park buli koisile to mane coal namor ejon british asile to teoe ekhon fastor banaisile tar bisot etia ekhon sitra lekha udyan buli mane nam dia nam dise aro pura develop korise o etia mane beshi bhal kori dise aro sitra lekha udyan buli nam dise thonde lagise dinote ahele bhal lagile bahut beshi indu aro time tu aro jindi milile aro ifale pura ifale ghure ase ghure ase ঘুরে ঘুরে একদম হয়ে গেল পুরো একদম রাতি রাতি ইতিয়া ঘুরে আছে তো
কি বলে ধন্যবাদ দিম বহুত এনেকে এপা ঘুরিলে মানে ভুরিতে বিঠাই যে এটা ইয়ার পাছত থাকে অগ্নিগড় যাম যদি খোলা থাকে আৰু যাবা অগ্নিগড় যাম তার পাছত আহিব আৰু ঘুরি বলে ঠিক আছে কট কট যাম যাম আৰু যাম আৰু বলে সব এটা একদম পুরো নামে যাম না যায় না থাকব না আৰু সরি ওয়ান টু থ্রি পেন কোন হে কিন্তু পুরা স্পিডও আহি যায় মজা লাগিছে মজা আর এইফালে আছে তো এরোপ্লেন চাও আর বর্তমান আসলো অগ্নিগড় বাট তালা মারা হয়ে গেল যেহেতু রাতে হয়ে গেছে এখানে বন্ধ এদিন দিনতে আহিম কিন্তু কেতিয়া হোক কব নোৱাৰো এইফালে চাও ইয়ার পর চাই লোক এইটাই হয়েছে অগ্নিগড় দেখা পাইছি না পুরা ধুনিয়া চাওক সরি হল আর অগ্নিগড় তো সময় নহলে সেখানে এটা রাস্তা রাস্তায় ঘুরে আসো চক বাজার মানুষ আছো মানুষ টাউনের মাঝে মাঝে গেছো খোজকাড়ি খোজকাড়ি আর বর্তমান মাজিল সাতটামান আর এটাও ঘুরি আসো ঘুরি আসো আর দিছে ভাই কি কম এটা ঘুরে আছে আহি আছো মহাভৈরব মন্দির হলে আমার ইয়ার মানে বহুত ফেমাস মন্দির হয় আর তেজপুরর বলি না হয় মানে সবরে আর ফেমাস মানে আর অসমৰ কথা জানে আর ইয়াতে শিবরাত্রি হয় আমার শিবরাত্রি মেলে বহুত ডাঙৰকে হয় এই মন্দিরতে হয় এটা মাসু ভিতরত আর ওই মন্দিরটোর বিষয়ে আমার ঋষভে অলমান কই দিব আর মই যেটু ইয়ারে লোকেল নহয় সালানি কেনে ভাল লাগিছে কিন্তু মন্দির বহুত বেশি ভাল লাগিছে আর এটা আর মানে ইয়াতে কাঞ্চনজঙ্ঘা শুটিং কৰিছিলে জুবিনদাৰ লাষ্ট ফিনিশিং খিনি ইয়াতে একদম পুৰা এন্ডিং কৰিছিলে আৰু ইয়াৰ মানে গোপত্বটো কল যে ইয়াৰ যোনটো শিৱলিংগ মানে শিৱলিংগটো বাকী পেলাই গৈ থাকে আৰু এছিয়াৰ ভিতৰত এক মানে অন্যতম শিৱলিংগ বুলি কয় এছিয়া বহুত ফেমাস হয় ধর্ম আছে মানে এইটো মন্দিরক লৈ পেলাই আর বহুত টুরিস্ট আহে যোন মানে ফুৰিবলৈ আহে এইটো মন্দিরত আহে আর কিন্তু নয়নদাহঁতৰ এইটোৱে আছিলে বেড লাং মহাভৈরব মন্দিরও চাব পৰা নাছিলে নহয় এইটো মানে চাব পৰা মই আজি অগ্নিগড় চাব নাপালো মোৰ বেদলাক তাতে হৈ গ'ল আজি মই তেজপুৰ মঠ মন্দিৰ বহুত আছে আৰু তুমি এতিয়া য'ত আছা তাৰ ওচৰে পাজৰে বহুত মন্দিৰ মন্দিৰ আছে সূৰ্যগড়ৰ ওচৰতে দেখি আহিছা তুমি তাৰ ওচৰতে মানে বহুত মন্দিৰ মানে মন্দিৰটো মন্দিৰে থাকে বহুত বেছি কিন্তু ঘুরাতে আসল কথা ইমান বিলাক ঘুরাতে সম্ভব নহয় তথাপি বাইদ আজি কি বলে ধন্যবাদ দিন বহুত জায়গা ঘুরাইছে সঁচাকে মানে বহুত কিছু ঠাই ঘুরলো একদম দিনের উপর আরম্ভ করে একদম রাতি হয়ে গেল মনটো ভাল হলে হল বাকি এখন আর এটা হয়েছে মন্দিরটো আর এখানে পুরা কি বলে আরতি হবে আরতি আছে আপনার সাউন্ডটা শুনেছে সাকে আর মন্দিরের পর ডাইরেক্ট হয়ে গেল হোটেল পুরা একদম খুন খায় আওয়াজটো হ্যালো হ্যালো আর গুলো আর বর্তমান আছো একদম পুরা বিশ্বনাথ আর ঘুমাই আছো আর সকলকে বাই বাই যদি ভিডিও চাইছে কিবা এটা ভাল পাইছে তেনে লাইক কমেন্ট চ্যানেল সাবস্ক্রাইব করে দিব।